హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనం యాంప్లిఫైయర్లు తయారు చేసేటప్పుడు అవి హమ్మింగ్ ఎలా రిలీజ్ చేస్తాయి, వాటిని ఎలా హమ్మింగ్ పోగొట్టుకోవాలి అనే విషయం మీద ఈ వీడియో అయితే నేను చేస్తున్నాను. ముఖ్యంగా యాంప్లిఫైయర్లు ఎవరు చేసినా, అది నేను చేసినా, మీరు చేసినా, ఎవరు చేసినా లాస్ట్లో హమ్మింగ్లు అనేవి రిలీజ్ అవుతాయి. ఆ హమ్మింగ్లు అనేవి లెస్ చేయాలి. హమ్మింగ్ లేకుండా లెస్ చేయాలంటే కొన్ని చేర్పులు మార్పులు చేయాలి. సేమ్ గ్రౌండ్ వైరు అదే జాగాలో ఇస్తే హమ్మింగ్ వస్తుంది, కొంచెం పక్కగా మార్చారనుకోండి హమ్మింగ్ తగ్గిపోతుంది. అటువంటి ట్రిక్లు అనేవి నేను ఈ వీడియోలో అయితే మీకు చూపిస్తాను. తర్వాత వోల్ట్లు కూడా అదే వోల్టు మీరు పవర్ సెక్షన్ దగ్గర ఇచ్చినప్పుడు ఒకలా హమ్మింగ్ ఉంటుంది, కొంచెం దూరంగా ఇచ్చేటప్పుడు ఒకలాగా ఉంటుంది. మీరు 30 నుంచి 12 చేస్తే ఒకలాగా ఉంటుంది, డైరెక్ట్ 30 నుండి 30 ఇస్తే ఒకలాగా ఉంటుంది. ఈ విధంగా ఇటువంటి డౌట్లు అన్నిటి కోసం నేను ఈ వీడియో చేస్తున్నాను. ఈ వీడియో చూసి కొన్ని టిప్స్ అయితే తెలుసుకోండి. ఓకే ఫ్రెండ్స్, స్టార్ట్. ఈ వీడియోలో హమ్మింగ్ లేకుండా వైరింగ్ ఎలా చేయాలి, దానికోసం కొన్ని టిప్స్ అయితే నేను చెప్తాను. నేను ఇదివరకే కొన్ని వీడియోలు హమ్మింగ్ కోసం చెప్పాను. అందులో కాకుండా మరికొన్ని నా అనుభవంలో కొన్ని వచ్చిన హమ్మింగ్లు, వాటి యొక్క లోటుపాట్ల గురించి ఈ వీడియోలో కొన్ని టిప్స్ అయితే చెప్తాను. జాగ్రత్తగా గమనించండి. ట్రాన్స్ఫార్మర్కి అక్కడ ఉన్నటువంటి ఆడియో బోర్డు కానీ, ఇక్కడ ఉన్న ప్రియాంప్ బోర్డు కానీ, 5.1 బోర్డు కానీ, వీటికి గ్యాప్ అనేది ఉండాలి. ఎందుకంటే ట్రాన్స్ఫార్మర్ ఆన్ అయ్యేటప్పుడు దీటి నుంచి సౌండ్ అనేది రిలీజ్ అవుతుంది. ఆ సౌండ్ అది పక్క నుండి క్యాచ్ చేయకుండా కొంచెం దూరంగా ఉండాలి. ఒకటోది. రెండోది పవర్ సెక్షన్లో ఇది 20/020, ఇక్కడ 12/012 ఉంది. 12/012 అంటే ఇక్కడ 0, 20/020 అంటే ఇక్కడ 0. ఈ 0కి కనెక్షన్ అనేది ఉండకూడదు, ఖచ్చితంగా ఉండకూడదు. మూడోది, ఆడియో బోర్డుకి ఈ పవర్ సెక్షన్ నుండి ఆడియో బోర్డుకి లైన్ అనేది ఇచ్చుకుంటాం. 12/012 కానీ 30/030 కానీ మనకి ఎంత అయితే ఇచ్చుకున్నా అంత ఇచ్చుకుంటాం. ఇచ్చుకునేటప్పుడు ఇటువంటి డెకోడర్ బోర్డులకి, ప్రోలాజిక్ బోర్డులకి వోల్ట్ కావాలి. వోల్ట్ అవసరం అన్నప్పుడు డైరెక్ట్గా కెపాసిటర్ దగ్గర నుండి తీయకూడదు. మీరు ఎక్కడైతే బోర్డు ఇస్తారో ఈ ఆడియో బోర్డుకి, ఆడియో బోర్డు దగ్గర నుండి ఈ ప్రోలాజిక్ బోర్డుకి సప్లై అనేది తీసుకోవాలి. ఇక 4వ టిప్ వస్తే, ఈ ఫ్యాన్ యొక్క 12 వోల్ట్ లైన్ అనేది ఈ వోల్ట్కి సంబంధించి అస్సలు ఇవ్వకూడదు. వేరేగా ఇక్కడ 12/012 ఉంటుంది, లేదంటే చిన్న ట్రాన్స్ఫార్మర్ వేసుకొని అలాగా దూరంగా ఇచ్చుకోవాలి. ఈ వోల్ట్లో మిక్స్ చేయకుండా వేరే వోల్ట్ నుండి తీసుకొని ఫ్యాన్కి ఇచ్చుకోవాలి. ఇక 5వది చూద్దాం. 5వ టిప్ ఏంటంటే, ఎక్కువగా USB నుండి గస్సం అనే ఒక సౌండ్ అయితే రిలీజ్ అవుతుంది. అర్థమైందా? దీనికి ఏం చేస్తారంటే 30/030, 20/020 అక్కడి నుండి డైరెక్ట్గా మీరు 5 వోల్ట్ డ్రాప్ చేసి ఇస్తే హమ్మింగ్ అనేది వస్తుంది. అలా కాకుండా వేరేగా ట్రాన్స్ఫార్మర్ అయినా పెట్టుకోవచ్చు, లేదంటే 12/012 అయినా సైడ్ ఉంటుంది. కాబట్టి అక్కడి నుండి ఇక్కడ గ్రౌండ్ అనేది డైరెక్ట్గా బాడీకి ఇచ్చేయాలి. నేను బాడీకి ఇచ్చాను. ఇచ్చి ఇక్కడ నేను 7805 ఇక్కడ మళ్ళీ నేను ఇక్కడ గ్రౌండ్ చేశాను. దీనికి కావాల్సిన ఓన్లీ 12 వోల్ట్ మెయిన్ వైర్ నేను స్పీకర్ ప్రొటెక్షన్ దగ్గర నుండి తీసుకున్నాను. ఇలా తీసుకోవడం వల్ల ఎటువంటి హమ్మింగ్ అనేది అస్సలు ఉండదన్నమాట. పూర్తిగా సైలెంట్ అయిపోతుంది. USB తాలూకా
బ్లూటూత్ మీరు ఆన్ చేసేటప్పుడు కూడా బ్లూటూత్ సౌండ్ అయినా సరే రాదనమాట. చాలా సైలెంట్గా జీరో సైలెంట్ అయిపోతుంది. మరికొన్ని హమ్మింగ్లు వచ్చేటప్పుడు దీని యొక్క గ్రౌండ్ వైర్ కట్ చేయడం, అంటే పూర్తిగా ఇవ్వకపోవడం, లేదంటే ఇక్కడ లెఫ్ట్ రైట్ గ్రౌండ్ ఉంటుంది ఆడియో అవుట్ దగ్గర, దీంట్లో గ్రౌండ్ కట్ చేయడం, తర్వాత ప్రోలాజిక్ బోర్డుకి గ్రౌండ్ కట్ చేయడం, తర్వాత ఇక్కడ ఈ మెయిన్ బోర్డులో గ్రౌండ్ ఇవ్వకుండా వీటి యొక్క గ్రౌండ్ దూరంగా ఇవ్వడం, ప్యానల్ బోర్డుకి ఇవ్వడం, తర్వాత హార్డ్గా ఎక్కువగా సౌండ్ వచ్చేటప్పుడు బ్లూటూత్ బోర్డు దగ్గర నుండి గ్రౌండ్ తీసుకెళ్ళి డైరెక్ట్గా పవర్ సెక్షన్ దగ్గరే పెట్టి చూడడం, ఇలా చేయాలన్నమాట. ఇంకా మరికొన్ని హమ్మింగ్లు అయితే వస్తాయి. అవి హీట్ సింక్ లూజ్ ఉండడం వలన కొన్ని హమ్మింగ్స్ వస్తాయి. అంటే ఇటువంటి బోల్ట్లు మనం వేసేటప్పుడు కొంచెం లూజ్ వదిలేమనుకోండి, అప్పుడు చిన్న కరకర సౌండ్ అనేవి వస్తాయి. టైట్గా ఫిట్ చేయాలి ఇవి. తర్వాత ఇటువంటి బోర్డులో 50 వోల్ట్ అని చెప్పి చిన్న కెపాసిటర్లు అయితే వేస్తారు, డైరెక్ట్గా వోల్ట్ దగ్గర వేస్తారు. అది మీరు రిమూవ్ చేసుకోవాలి. అది ఉన్నట్లయితే అది ఉండడం వల్ల హమ్మింగ్ అనేది వస్తుంది. అది రిమూవ్ చేయడం, దాని వాల్యూకి పెద్ద కెపాసిటర్ వేయడం, అంటే వాల్యూ పెంచడం చేయాలి. వాల్యూ పెంచేటప్పుడు ఇంకా హమ్మింగ్ వస్తుందంటే అది పూర్తిగా రిమూవ్ చేసేయాలి. అది అంటే ఈ బోర్డుకి ట్రాలీ చేసుకోవాలి. కెపాసిటర్లు సరిగా సరిపోయే లేదా ఒక దాంట్లో చిన్నవి ఒక దాంట్లో పెద్దది ఉండడం వల్ల కూడా హమ్మింగ్లు వస్తాయి. అందుకే కొన్ని బోర్డులకి కెపాసిటర్లు అయితే ఇవ్వరన్నమాట. ఫ్రెండ్స్, ముఖ్యమైన విషయం ఏంటంటే డయోడ్లు అనేవి ఖచ్చితంగా ఒరిజినల్ వేసుకోవాలి. మీరు మార్కెట్లో దొరికేవి ఏవి పడితే వేసుకుంటే హమ్మింగ్లు అనేవి బాగా రిలీజ్ చేస్తాయి. కరెక్ట్గా ఫిల్టర్ అనేది అవ్వక, కరెంటు ఈ డీసీ అనేది ఏసీ నుంచి డీసీ అవ్వక బాగా ఇబ్బంది పెడుతుంది అనమాట. ఖచ్చితంగా మీరు ఈ డయోడ్లు అనేవి ఒరిజినల్ వేసుకోవాలి. డయోడ్లు ఒరిజినల్ ఎలా తెలుసుకోవాలి అంటే, ఒరిజినల్ చాలా బ్లాక్గా ఉంటాయి, డూప్లికేట్వి లైట్ కలర్గా ఉంటాయి, లైట్ బ్లాక్ ఉంటుంది అనమాట. ట్రాన్స్ఫార్మర్ విషయం కూడా కాపర్ తీసుకోవాలి, అల్యూమినియం కాకుండా ఇలా చేసుకోవాలి. వైరింగ్ అయితే ఎంత తక్కువ వైర్లో తేలుస్తామో దాన్ని బట్టి ఆధారపడి ఉంటుంది. బాగా వైర్లు ఎలా పడితే అలా పెట్టడం వల్ల కూడా ఈ గ్రిడ్ వైర్లు అనేది ఏ వైర్ మీద అయితే ఆ వైర్ మీద పడి హమ్మింగ్లు అనేవి రిలీజ్ అయిపోతాయి. మీరు బెల్ట్ వైర్ యూజ్ చేసుకుంటే చాలా బాగుంటుంది, హమ్మింగ్లు తగ్గుతాయి. ఓకే ఫ్రెండ్స్, ఇంకా ఏవైనా డౌట్స్ ఉంటే నాకు కామెంట్లో కామెంట్ చేయండి. నేను రిప్లై ఇస్తాను. మీకు వీడియో నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అనే ఆప్షన్ ఎంచుకున్నట్లయితే నా వీడియోలు మీకు డైరెక్ట్గా మీ మొబైల్కి నేను పెట్టిన ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ ద్వారా వస్తుంటుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో అయితే మీకు అర్థమైంది అని అనుకుంటున్నాను. ఇంకేమైనా మీకు డౌట్స్ ఉంటే డిస్క్రిప్షన్లో లింకులు ఉంటాయి, మీరు అక్కడ నుంచి చూడండి. లేదంటే కార్డ్స్లో కానీ వీడియోలు ఉంటాయి, అక్కడ నుంచి చూడండి. మీకు ఇంకేమైనా ఇటువంటి సందేహాలు ఇంకేమైనా ఉంటే ఈ హమ్మింగ్ గురించి నాకు కామెంట్ చేయండి. కామెంట్లన్నీ చదివి ఏదో ఒక రోజు మీకు ఖచ్చితంగా వీడియో అనేది ఆ కామెంట్ల మీద వీడియో చేస్తాను. ఇంకా మీకు ఏవైనా ఇన్ఫర్మేషన్ వీడియోలు, ఇటువంటి యాంప్లిఫైయర్ గురించి ఇంకేవైనా సరే ఎలక్ట్రానిక్స్ మీద సంబంధించి వీడియోలు కావాలని నాకు కామెంట్ చేయండి. ఆ వీడియోలు నేను తయారు చేసి మీ ముందు నేను అప్లోడ్ అనేది చేస్తాను. ఓకే, ఫైనెస్ట్ కాప్, మిమ్మల్ని కలవడం చాలా సంతోషంగా ఉంది. సాయిల్ ఖాన్. వాట్ కెన్ ఐ డు ఫర్ యు మిస్టర్ ఖాన్? మీతో మాట్లాడాలనుకుంటున్నాను. ఇది కాస్త వింతగా ఉండొచ్చు, చెప్పకుండా ఉండలేను. అదేంటంటే
ఏం మాట్లాడుతున్నారు? ద గ్రేట్ ఇండియన్ సర్కస్ ఈ పేరుతో ఒక సర్కస్ని ప్రారంభిస్తున్నాడు. రెడ్ కలర్ దగ్గర మీరు టచ్ చేసి బెల్ ఐకాన్ దగ్గర క్లిక్ చేస్తే మీద ఒక ఆప్షన్ వస్తుంది ఆల్ అని, అక్కడ మీరు ప్రెస్ చేయాలి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.